सूर्यापेट जिला कोदाड़ तेलंगा मैनारटी गुरुकुल बालिकल पाठशाला एमईओ सलीम शरीफ आध्वर्यम में हरिताहार कार्यक्रम निर्वहार Reshma from Telangana Manager Residential Educational Institution Society. Today we conducted a Haritaharam program at our school. Our honorable counselors and all are attended to our this program. We happily conducted this program and we are glad to say that we planted many plants because of in these days because we are getting deforestation. By planting the plants we can get more oxygen and we can get more and many opportunities are there because of trees. By planting trees we can also getting so many are there uses of trees. We are getting flowers, fruits, and this program is mentioned taken by our government of Telangana KCR sir, and we are very thankful to our Telangana Honorable Minister sir. Every year he was sending a lot of trees to our villages, and by municipal corporations they are sending to villages from home to home a 5 types of plants, and for schools also they are sending so many types of plants. We are very thankful to our KCR sir, and like this only we have to continue this Haritaharam programs every year, and we are glad to say that we have to plant every this. Not all planting is not only the problem, we have to care it also. In everyone, today we have conducted plantation drive in Telangana Minority Group School Kodada. This program has been conducted by our school staff, myself, and everyone. The students also have participated in the session, and our honorable MPO sir and madam has come and participated, and we are very glad that they have accepted our request and they have come and take participation in it. So this is not only the responsibility of everyone to plant a tree. It has been the whole India and world and the state, everyone has suffered for oxygen. So now we should, people has to realize the importance of it and plant, importance of planting a tree, and start at least each one take a responsibility to plant a tree in your house or wherever we find plant. Now we have sufficient plant place to be planted, but we are using those places for commercial purpose. At least people realize it and plant each one plant a tree and take the responsibility to grow it, and after that we will not be in a position to buy the oxygen, everything we will get it for free. తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత తెలంగాణలో అటవీ సంపద తక్కువగా ఉన్న విషయాన్ని గ్రహించి తెలంగాణ ప్రభుత్వం గత 7 సంవత్సరాలుగా ప్రతిష్టాత్మకంగా హరితహార కార్యక్రమాన్ని నిర్వహిస్తుంది. దీని ఫలితంగా గతంలో ఉన్నటువంటి అటవీ సంపద కంటే ఇప్పుడు గతంలో 3% ఉన్నది 7% పెరగడం జరిగింది. అందరికీ తెలుసు వృక్షాలే మనందరికీ ప్రాణవాయువుని అండర్స్టాండ్ చేసుకున్నందరూ తెలుసు ఆ విషయం. ఇప్పుడు మనం గత పాండమిక్ సిచ్యువేషన్లో గమనించాము మనం ఆక్సిజన్ కొనుక్కునేటటువంటి పరిస్థితికి దిగజారిపోవడానికి గల ప్రధాన కారణం ఏంటంటే మనం ఉన్నటువంటి అటవీ సంపదని అడవుల్ని నాశనం చేయడం వల్లనే మనకి ఈ దుస్థితి అనేది ఏర్పడింది. మళ్ళీ దాన్ని గ్రహించి ఇప్పుడు మళ్ళీ మనం మొక్కల్ని పెంచడం తద్వారా వాతావరణ కాలుష్యం నుంచి అదేవిధంగా ఆక్సిజన్ యొక్క శాతాన్ని పెంచుకోవడం కోసం ఈ యొక్క కార్యక్రమాన్ని ప్రతిష్టాత్మకంగా చేపడతా ఉన్నాం. మరి ఈరోజు తెలంగాణ మైనార్టీ గురుకుల పాఠశాలలో ఈ యొక్క కార్యక్రమాన్ని వారు ప్రతిష్టాత్మకంగా చేపట్టినందుకు వారందరికీ కూడా అభినందనలు తెలియజేస్తూ మొక్కల్ని నాటమే కాదు వాటిని పెంచి పోషించి అది సమాజానికి మన మంచి వాతావరణాన్ని కల్పించే విధంగా తోడ్పడాలని చెప్పేసి ఈ సందర్భంగా వారిని కోరుకుంటున్నాను. రాజన్న సిరిసిల్ల జిల్లా ముస్తాబాద్ మండలం పోత్గల్ గ్రామంలో రోడ్లు బాగాలేక ప్రయాణికులు నానా ఇబ్బందులకు గురవుతున్నారంటూ రోడ్లపై నాట్లు వేసి బీజేపీ నాయకుడు కృష్ణ నిరసన వ్యక్తం చేశారు. అభివృద్ధి చేయకపోతే మరింత ఖండంగా చేస్తామని చెప్పి కోరుకుంటున్నాము. అలాగే మన ప్రజాప్రతినిధులు చాలా మంది మన విలేజ్ లో ఉన్నారు, రాష్ట్ర నాయకులు ఉన్నారు, ప్రతి ఒక్కరు ఒక్కొక్క హోదాలో ఉన్నారు. కనీసం మీరు వచ్చినప్పుడైనా రోడ్డును చూసైనా మీకు కనివరతలేదు, చూస్తుందా వెళ్ళిపోతున్నారు, చూసి చూడనట్టు వెళ్ళిపోతున్నారు, ఏదో పండుగలకు వస్తున్నారు వెళ్ళిపోతున్నారు. అంటే దీన్ని అభివృద్ధి చేసే నాయకులే లేరు. ఐకస్ ఇప్పుడన్నా చెప్తున్నాము మా భారతీయ జనతా పార్టీ తరఫున ఖచ్చితంగా రోడ్డు వేసి దీనిని అభివృద్ధి పరచాలని మా భారతీయ జనతా పార్టీ తరఫున కోరుకుంటున్నాం.
నిజామాబాద్ జిల్లా భీమ్గల్ మండలం పిప్రి గ్రామంలో మంత్రి కేటీఆర్ జన్మదినం సందర్భంగా 1000 మొక్కలు నాటారు. ఐటీ మరియు పరిశ్రమల శాఖ మంత్రులు గౌరవనీయులు కల్వకుంట్ల తారక రామారావు గారి జన్మదినం సందర్భంగా రాజ్యసభ సభ్యులైనటువంటి గౌరవ జోగినపల్లి సంతోష్ కుమార్ గారు ఇచ్చినటువంటి గ్రీన్ ఇండియా ఛాలెంజ్ పిలుపులో భాగంగా రాష్ట్రంలోని ప్రతి గ్రామంలో 1000 మొక్కల నాటే కార్యక్రమం అనేది బృహత్తరంగా స్టార్ట్ అయింది. అందులో భాగంగానే మా పిత్రి గ్రామం లోపల కూడా అందరం కలిసి కూడా ప్రజాప్రతినిధులము గ్రామంలోని పూర్వ ప్రముఖులందరం కలిసి కూడా ఈ యొక్క 1000 మొక్కల నాటే కార్యక్రమంలో మేము కూడా మా గ్రామంలో ఇప్పుడే ఈ 1000 మొక్కలు నాటడం జరిగింది. ఏదైతే ఇలా భారతదేశంలో ఎక్కడ చూసినా ఎక్కడ లేని విధంగా కూడా తండ్రికి తగ్గ తనయుడిగా ఆ యొక్క కుటుంబ వారసత్వాన్ని తీసుకోవడమే కాకుండా ఇలా దేశమే గర్వించే ఒక గొప్ప నాయకుడిగా ఇలా మన తెలంగాణ రాష్ట్రాన్ని భారతదేశంలోని అగ్రగామిగా నిలిచే దాంట్లో ఒక గొప్ప నాయకత్వ ప్రతిమను ప్రదర్శిస్తున్నటువంటి కేటీఆర్ గారి యొక్క మంత్రి కేటీఆర్ జన్మదినం సందర్భంగా యాదాద్రి భువనగిరి జిల్లా యాదగిరిపట్నం కేంద్రంలోని పాదగుండ్లపల్లి గ్రామంలో రోడ్డుకి ఇరువైపులా 3000 మొక్కలు నాటించారు మున్సిపల్ చైర్మన్ ఎరుకల సుధా మహేందర్ గౌడ్. కేటీఆర్ గారి జన్మదినం సందర్భంగా మన ఎంపీ సంతోష్ కుమార్ పిలుపు మేరకు అలాగే మా స్థానిక ఎమ్మెల్యే గొంగిడి సునీత మహేందర్ ఆదేశానుసారము ఈరోజు యాదగిరిగుట్ట పట్టణంలో కేటీఆర్ సార్ జన్మదిన సంబరాలు జరగడం జరిగింది. కేటీఆర్ సార్ జన్మదిన సందర్భంగా యాదగిరిగుట్ట పట్టణంలో 3000 చెట్లను కూడా నాటడం జరిగింది. అలాగే కేటీఆర్ సార్కి జన్మదిన శుభాకాంక్షలు తెలియజేసుకుంటున్నాము. అలాగే కేటీఆర్ సార్కి శ్రీ లక్ష్మీ నరసింహస్వామి ఆశీర్వాదాలు ఉండాలని ఆయుర ఆరోగ్యాలు ప్రసాదించాలని ఇంకా ఉన్నత పదవులకి ఎదగాలని కోరుకుంటున్నాము. జై తెలంగాణ. ఇంకా ఎన్నో పుట్టినరోజులు జరుపుకొని మరి కేసీఆర్ కొడుకు అని కాకుండా కేసీఆర్ కంటే మంచి పేరు తెచ్చుకోవాలి. అంతేకాకుండా ఆయన నాయకత్వంలో మీ అందరం కూడా పనిచేయడం చాలా సంతోషకరం. ఇలా సునీతా మహేందర్ రెడ్డి నియోజకవర్గంలో అందరూ కూడా సర్పంచ్లకు కానీ మున్సిపల్ చైర్మన్లకు కానీ కేటీఆర్ పుట్టినరోజు సందర్భంగా ప్రతి గ్రామంలో 3000 మొక్కలకు తక్కువ కాకుండా నాటాలని చెప్పేసి సునీతా మహేందర్ రెడ్డి గారు పిలుపు ఇచ్చారు. అదే సందర్భంగా మండలంలోని అన్ని గ్రామాలలో ఇలా ప్రతి గ్రామంలో 3000 మొక్కలు నాటడం జరుగుతుంది. ఆ సందర్భంలోనే ఇలా యాయరిగుట్టలో కూడా మరి మున్సిపల్ చైర్మన్ నాయకత్వాన మరి మొక్కలు నాటి ఇలా కేకు కూడా కట్ చేయడం జరిగింది. ఆయనకు శ్రీ లక్ష్మీనరసింహ స్వామి గారి ఆశీస్సులు ఎల్లవేళలా ఉండాలని కంటిన్యూ చేసుకుంటూ మునుముందు ఇంకా 1000 వృక్షాలు లక్షల వృక్షాలు నాటి ఒక్క మనిషి 3 చెట్ల చొప్పున అంటే మన రాష్ట్రంలో ఉన్న 4,50,00,000 జనాలకు మనం దాదాపు 13,50,00,000 చెట్లు నాటే కార్యక్రమం పెట్టుకోవాలి. కాబట్టి ఇప్పుడు ఒక వ్యక్తి 3 చెట్లు నాటాలి. అదేవిధంగా ఇప్పుడు మేమందరం కలిసి కూడా ఒక వ్యక్తి 3 చెట్లు నాటడం జరిగింది. మీరు చూస్తూ ఉన్నారు అదంతా ఒక దాదాపు లేదు అన్న కానీ 3000 చెట్లు నాటడం జరిగింది. ఇక్కడే కాకుండా ఇంకా టౌన్లో వేరే 2-3 చోట్లలో. కాబట్టి ఈరోజు జన్మదినం జరుపుకుంటున్న మన రాబోయే కాలానికి కాబోయే నాయకుడు కేటీఆర్ గారికి జన్మదిన శుభాకాంక్షలు మా యాదాద్రి మండల పక్షాన పట్టణ పక్షాన తెలియజేస్తూ జై. మహబూబాద్ రూరల్ జామన్లపల్లి గ్రామంలో రేషన్ డీలర్ ఐలయ్య గత 3 నెలలుగా రేషన్ బియ్యం ఇవ్వడం లేదంటూ జంగాలకు చెందిన 30 కుటుంబాలు రోడ్డుపై బైఠాయించి రాస్తారోకో నిర్వహించాయి.